สวัสดีพี่น้องป้องปายเบิดสู่ผู้สู่คนสู่หม่องสู่บ่อน ทางใกล้ทางไกลนะครับ เขาว่า เพิ่นว่านะ ตื่นเช้าได้เวียกหลาย ตื่นสายได้เวียกหน่อยพี่น้อง ตื่นสายก็ได้เวียกหลายคือกัน คะแนนเฮ็ดพี่น้องเอ้ย นี่ เบิ่ง ลุงข่อย ลาวตื่นแต่เช้า ลาวก็เฮ็ดแต่เช้า แล้วลุงข่อยขยันคัก ยังว่า เกือเป็ดเกือไก่ เบิ่งในเป็ดลาวนะ อันนี้เป็ดน้อยอันนี้ ลาวสิเฮ็ดแบบว่ามีเป็ดน้อยต่างหาก เป็ดใหญ่ต่างหาก เลี้ยงไว้ให้ลูกให้หลานมาหา พอได้ฆ่าสู่กิน นี่ลุงข่อย ขยันคัก ลาวนี่เฮ็ดเวียกเก่งขนาด ทางนี้เป็ดใหญ่พี่น้องเอ้ย ทางนี้เป็ดใหญ่ เบิ่งเด้อลูกผู้ใดนี่นะ หันหน้าดูล่ะ บ่าวดน อันนี้หลานพี่น้อง หลาน ลูกเอื้อย อันนี้ก็ลูกเอื้อย ลูกเอื้อยไอ อันนี้ลูกเอื้อยมวน ใหญ่เลย เพิ่นบอกว่า เอาเข้ากล้องนำแน่ว่า เอา นี่มาเบิ่งไก่กับเป็ด ลาวขังอยู่นำกันรุ่นใหญ่นี่ เดี๋ยวลาวสิเกือ แต่สะออนพี่น้องเอ้ย เป็ดลาว ในตัวน้อยก็เลย มาเบิ่งในเป็ดใหญ่แล้วพี่น้องเอ้ย ปีใหม่เนี่ยก็เลือกได้เลยเด้นี่ ปีใหม่นี่ผู้ใดต้องการเป็ดก็ จักลาวสิขายบ่ได้ ถ่ายเบิ่งซื่อ บ่ได้ถามลาว เนี่ย ป๊าด ไปแต่สะออนพี่น้องเอ้ย นี่ ยามมาเช้า ก็ยามมาแลงลาวเกือนะ มาถ่ายให้เบิ่ง แต่สะออน ปีใหม่ สงกรานต์ ลาวให้อยู่ มาขอซื้อลาวน่ะ นั่นเจ้าของ เห็นบ่ นั่นเจ้าของเป็ด ผู้ใดเข้าเบิ่งคลิปนี้กดไลค์กดแชร์เด้อ อยากให้ถ่ายหยังก็บอกมา เม้นมา เดี๋ยวสิถ่ายให้เบิ่งเด้อพี่น้องเด้อ